เป็นตาเหลือเชื่ออีหลี เงินมาลัยหน้าเวทีวันนี้ทะลุ 2 ล้านคะแนน เป็น 2 ล้านเงินกีบ มีทั้งเงินบาท งานนี้ธิดาลาวฮับเหมาเอาไปเต็มๆ สวัสดี สบายดี FC แฟนคลับ มาพบมาพ้อกันช่วงค่อยค่ำยามแลง ตะเว็นตกดิน ความมืดก็ได้ปะทังเข้ามา ความร้อนก็เริ่มลดลาวาศอกไป ความเย็นก็กำลังเข้ามาทดแทน ท่านผู้ชม FC แฟนคลับ ก็หวังว่าทีมงานศรีวิไลก็คงจะได้พากันกลับถึงเซนอกเซโน กลับถึงโรงงานน้ำข้อง กลับถึงโรงงานน้ำก้อนกันสำเร็จเสร็จสิ้นไปแล้วล่ะ ท่านผู้ชมเอ้ย แต่ว่าพวกเฮาจะพาทุกคนไปชมภาพบรรยากาศ วินาทีน้องธิดาลาวเดินทางไปฮอดหน้างาน เป็นเวทีเพียงดินเนาะ เวทีเพียงดิน เป็นเวทีที่น้องธิดาลาวถนัด และก็หลายงานอยู่ทางฝั่งไทยก็เป็นเวทีเพียงดิน แต่เป็นเวทีอันทรงเกียรติและภาคภูมิใจของน้องธิดาลาว มาสังเกตเบิ่งทุกครั้ง คันถ้าได้ยืนอยู่บนเวทีเพียงดิน FC แฟนคลับจะแห่แหนกันเข้ามาเฝ้ามาแห่น้องธิดาลาว หลายกว่าทุกๆครั้ง และมาลัยน้ำใจหรือว่าทริปทางด้านหน้าเวที จะเต็มอาญะเต็มคอเนาะ เป็นต้นแม่นอยู่ทางจังหวัดแพร่ เฮาก็เคยเห็นกันแล้วมาหลายครั้งหลายครา และครั้งนี้ได้มาที่ทางวัดศรีโนนชัย ซึ่งเป็นวัดอยู่บ้านนอกคอกนา แต่บ่คิดบ่ฝันว่าจะได้รับการต้อนรับจากบรรดาแฟนๆ FC แฟนคลับ คับค่าหนาแน่นขนาดนี้ ทริปหน้าเวทีน่ะ ทะลุ 2 ล้านกว่ากีบ แต่เหนือสิ่งอื่นใดพวกเจ้าฮู้บ่ เงินมาลัยเงินทิปทะลุ 2 ล้านนั่น พ่อภูแม่เพิ่งบ่ได้เอาจักกีบจักบาท เอิ้นพ่อๆ แม่ๆ ชาวบ้านผู้ที่มาร่วมกันเป็นพันๆ กว่าคน พากันมายกบาตรขึ้น มอบเงินมาลัยน้ำใจหน้าเวที ให้กับวัด ทุกคนได้บุญคูณสอง เอามาให้น้องธิดาลาวว่าได้บุญแล้ว น้องธิดาลาวเอาถวายให้วัด เป็นบุญคูณสอง หลายคนปรบมือกันแตกซ้าวซ้าว พากันยกยอมือขึ้นว่าสาธุ สาธุ สาธุ ว่าซั่นเด้ ป๊าดโธ่ บ่เคยเห็นบ้านใดที่เฮ็ดบุญได้ยิ่งใหญ่ขนาดนี้ ถึงแม้นว่างานอาจจะบ่ใหญ่ส่ำเมืองกรุง ส่ำเมืองเจริญ แต่มันยิ่งใหญ่รวยน้ำใจ ยิ่งใหญ่ทั้งจิตใจ เว้าอาจจะบ่เห็นภาพ ให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน ขออนุญาตเจ้าของคลิปคือพ่อภูศรีวิไล ไปชมคลิปนี้นำกัน ไผอยากชมคลิปเต็ม ให้ไปชมที่ช่องหลัก YouTube พ่อภูศรีวิไลก็แล้วกัน ไปชมพร้อมกันเลย เพื่อเป็นสักขีพยานในการมอบถวายให้หลวงพี่บ่ หลวงพี่ครูบาเนาะ โอเณรบ่ ให้พี่เณรนะ อันพี่น้องเพื่อนเฮานะ มาแม่ มาพี่ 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 เร็วๆ มาจับต่อกัน จับต่อกัน มื้อนี้ให้ธิดาลาวเป็นคน มาพี่ มาพี่ มา มาพี่ มา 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 มามอบถวายนำกัน มา พี่น้องเฮามา มา มา มาโฮมบุญเร็ว มาเฮ็ดให้ภาพมันงาม มา มาเร็วๆๆๆ ทุกคนเด้อ ทุกคน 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 จับต่อกันพี่น้องเอ้ย จับต่อกันเด้อ จับต่อมือกัน มา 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 บุญนี่บ่มีไผปันแจกเด้ มันบ่แตกออกได้ คือกับไม้ผ่ากลางแม่ มา มา คือหากับเฮากินข้าว เฮากินเฮาก็อิ่มเด้ มันบ่ไปอิ่มท้องไผพุ่น ผู้บ่กินแม่ โอ้ย อีแม่สิโมอยู่นี่บ่ เอา จับต่อกันเด้อแม่เด้อ จับมือกัน จับต่อกัน เพื่อสิยกบาตรเงินเฮานั้นมาถวายให้กับทางสงฆ์ทางวัดเพิ่นเนาะ เพื่อเป็นการทำนุบำรุงรักษาพุทธศาสนาของเฮาให้สืบเนื่องต่อไป เอา ลูกหลาน ยับย่างเข้ามาลูก ย่างเข้ามา มาย่างเข้ามานำกันเด้อ จับมือกันต่อมาเรื่อยๆ เอา เฮายกถวาย ยกกันลูก ยกสาธุกัน เอา พร้อมกัน สาธุ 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 เอา อนุโมทามิเด้อ เอา ถวายแล้วมัน เอา สาธุอีกบาตรหนึ่งพี่น้อง เอา สาธุ นั่น เห็นบ่ เงินเต็มบาตรหม้อก็ ขอให้พี่น้องที่มาร่วมบุญมื้อนี้เด้อ ได้ผละอานิสงส์ เอา เดี๋ยวเอาไม้ให้หลวงพี่เพิ่นก่อน อาพรเด้อ สัพพีติโยวิวัชชันตุ สั สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ อยู่ดีมีแฮงเด้อพี่น้องเฮาอยู่นี่ก็ได้เด้อ ผู้มาร่วมบุญ ผู้มาร่วมจับงานถวายทานมื้อนี้ เงินทุกบาททุกสตางค์ เงินทุกกีบที่พี่น้องหยิบยื่นมาให้เฮาเอาถวายทางวัดเบิดแล้ว ได้เท่าใดบัดถ้าพี่น้องอยากซื้อหวยซื้อเบอร์ จั่งค่อยมาถามนำพี่เณรเพิ่นเด้อ ได้เท่าใดจั่งค่อยมาถามนำพี่เด้ อยู่ในบาตรนั่น ว่าเพิ่นสินับเลยติ เอานับเลยก็ได้ บัดถ้าพี่น้องเพิ่นอยากซื้อเบอร์เด้ อาจารย์นะ ให้อยู่ดีมีแฮงเนาะ เดินทางปลอดภัยเนาะ ไปทางเวียงจันทน์ก็ให้ได้โชคๆ หมานๆ เนาะ ร่ำรวยร่ำรวย ให้มีงานตลอดเนาะ มาทางฝั่งลาวเนาะ เงินบาทได้เท่าใด 400 ก็ 300 400 480 บาทเนาะ 480 บาท เงินกีบเด้อ 480 เด้อ โอ้ เงินไทย เงินไทย 480 เงินกีบเท่าใดก่อน เฮ้ย บ่แม่นดอก 1 ล้าน 85 โอ้ 2 ล้าน 2 ล้าน 85 นั่นดิ 285 เด้อ อ่ะ บอกข่าว บอกข่าวพี่น้องทางศรีวิไลเขาแล้ว แล้วก็สิได้ขออนุญาตอำลาพรากจากคนนี้ เห็นบ่ FC แฟนคลับ ฮ้องอยู่บนเวทีเพียงดินยังบ่พอ ฮ้องเพลงจบ ไปฟ้อนรำทำเพลงเนาะ ไปฟ้อนรำวงลาว กับพ่อพ่อแม่แม่ประชาชนไป ม่วนอ่อนซ้อนอ่อนซ้อย หลังจากนั้นก็ไปถวายเงินนำกัน ทั้งครูบาเพิ่นก็นับนับมา เงินบาทได้ 400 กว่าบาท เงินกีบได้ทะลุ 2 ล้านกว่ากีบ แล้วซ้ำบ่หนำไทบ้าน ด้วยความเขาเจ้าเห็นอกเห็นใจ การมานี่มันก็ต้องได้ใช้จ่ายค่าน้ำมูกน้ำมันเนาะ คันว่าพ่อภูศรีวิไลสิเก็บเอาเงิน 2 ล้านเอาไว้ก็ได้ เป็นเงินค่าน้ำมันก็พอแล้ว เพิ่นก็ยังเอาเงินค่า บ่เอิ้นว่าเงินค่าจ้าง เงินค่าน้ำมูกน้ำมัน ใส่ซองขาวให้ทั้งพ่อภูศรีวิไล มอบให้ คันคือเฮาแม่นี่เงินทิป 2 ล้านก็สิเอาไว้นะ แล้วเงินค่าน้ำมูกน้ำมันเพิ่นก็มีให้ตื่ม บวกใส่กัน ห่วย ก็คงจะได้ 4 หน้า 5 ล้านกีบพู้นแล้ว แต่พ่อภูศรีวิไลบ่เอา เงินมาลัยหน้าเวที มอบคืนให้วัด เฮ็ดบุญต่อ สำหรับเงินค่าน้ำมูกน้ำมันอาจจะได้ล้าน 2 ล้าน ก็ซ่างมัน พอได้เงินค่าน้ำมัน เฮาบ่เอาค่าจงค่าจ้างแล้ว ก็จะเอาแต่เงินค่าน้ำมันน่ะ อันนี้คือพ่อภูศรีวิไลนี่ โอ้ย นับถือเด้อ นับถือน้ำใจพ่อภูศรีวิไล สุดยอดหลาย ต่อนี้ไปจะมีแต่แนวดีๆ สิ่งดีๆ เข้ามา อาจจะถืกหวยรวยเบอร์ 90 ล้านบาทก็เป็นไปได้ ขอให้โชคให้หมานพ่อภู สำหรับคลิปนี้ฝากฝังเอาไว้ส่ำนี้ ไผมีความคิดความเห็นแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ ฝากกดไลค์กดแชร์ พ้อกันใหม่ในคลิปหน้า สบายดี